তুই ইনো কিতা করস রে? কিচ্ছু নাই বা চাচা। হ্যাঁ? কিচ্ছু নাই কস কিতা? হ্যাঁ? ই গাছর মাঝে উঠলে কিতার লাগি? কিতা অইছে বা চাচা? তুমি সাদরে কুদাও কেনে? দেখরায়নি, আমারে কয় কুদায় কেনে? এই ফুড়ি, পড়িয়া নু গিয়া আত পা ভাঙ্গিলিবো। তে তুমার কিতা অইলো? তুমি আমার হুরুতাইন্তরে কুদাইবায় কেনে? ও মদরিছ, ইগুন কিতা আমার ভাতিজা ভাতিজি নায় নি? অয়, ভাতিজা ভাতিজি। হুরুতাইন তো তুমার নায়, তুমি তো আটকুরা। তে হুরুতাইন্তর মর্ম তুমি কিতা বুঝবায়? ইতা কিতা মাতো তুমি? তুমি চুপ থাকো। জন্মর পর থাকিন আছইন নু আমার হুরুতাইন্তরে কুদানিত, যেমন কি ইগুইন তান দুইও চকুর বিষ। এই খবিছ অকল, তুমরারে নু কইছি ই বুড়ার কান্দা ভিড়তায় না। যাও, ঘরো যাও। অইছে, তুমি কই যিতায়, যাওগি, যাও। ভাইসাব। বুঝছস নি? খাইয়া রে কেউরে আমার সবুজ লাগে না। সব লাইন সমান আমার কাছে, বুঝছস? এ আফজল, ক চাই, এক থাকি এক গেলে কত থাকে? শূন্য থাকে। হ্যাঁ, বুঝছি। পারছত। ক চাই, শূন্য থাকি শূন্য গেলে কত থাকে? শূন্য থাকি শূন্য গেলে কি কিচ্ছু নাই? ও, নাই, নাই। আচ্ছা, ক চাই, নাই থাকি নাই গেলে কত থাকে? একবারেউ নাই। আক্কেল আলীরও কেউ নাই, মাও নাই, বাপও নাই। আছিল এক মর্জিনা, তাইও বুড়া বেটারে বানাইলিছে হাই। বুঝছি, বুঝছি, তুমি আজকে বেশি খাইলিছো। ইতা ছাড়া যে আমার আর কিচ্ছু নাই রে আফজল। মর্জিনার বাপু বুড়া সফুর আলীয়ে পারেনি, বুড়া বেটাটাই ফুড়ি বিয়া দিলাইতো টেকা খাইয়া। না, ইখান তো ঠিকউ কইছো। ও আক্কেল আলী ভাই, ইতা চিন্তা করি লাভ নাই। আও, বাড়িত যাই। দেখরায়নি, দিনো খাইয়া দেখিয়ার। যাই রে। অয়। তো, আক্কেল কেউ নাই। এ আফজল, ক চাই, পাঁচ কুড়া, ছয় কুড়া, সাত কুড়া, এর বাদে কিতা? আট কুড়া। আট কুড়া, আট কুড়া। এই, এই কিচকরর বাইচ্চা, তুই কিতা আমারে দেখিয়া কইরে নি? না বা, আক্কেল আলী ভাইরে কইছি। এই, এ বিয়া করলো কুনদিন? আমার লগে বিতলামি করস না কিতা? আমার নসিবো ইতা আছে নি কটাই চাচা? যা আছিল, সব তো তুমি নিছোগি কাড়িয়া। এই মধুরী, তুই নু আমারে নানা ডাকস? কটাই চাচা, আমি যাতে মাতাল তারে ঠিক, ধরমু যাতে মারি দিবায় শিক। এই আফজল, চল, কুফার লগে বেশি মাতলে পরে আসরর আজান পড়ি যাইবো। চলো আক্কেল আলী ভাই, চলো। এই চল, পাঁচ কুড়া, ছয় কুড়া, সাত কুড়া, কটাই মিয়া, আট কুড়া। দেখরায়নি, সাত থাকি পাঁচ ব্যবহার করিলিলাম বুলে রে বেটা, খালি খালি দারোগায় মামলা লেখিলাইবো করি। কিচকরর ফুয়াইন কি জাতর নষ্ট অইছইন দেখরায়নি। এরে গো, কাইল থাকি মর্জিনা ভাবির যে তা পড়ছে, চাইরটা ভাত গিয়া রান্ধিয়া দিলাই। হুয়াক যদি বাইয়া পড়ে, 2-2.5 কেজি আমারে দেও, বেজাগাত ফালাইও না। ইতা কিতা মাতো? একলা ঘরো পড়ি রইছইন। নিজর আখলে মরে, ই বুড়া বেটার ঘরো আয় কেনে? হিগুয়ে 22 বছরেও বাইচ্চা জন্ম দিতো পারছে না, আর তাইন আইছইন হুরুতা জন্ম দেওয়াত। আট কুড়ায় বিয়া 14খান করলেও কাম আইতো নায়। ইয়া আল্লাহ, ইতা পারে না, ইতা কইরো না। আল্লাহ নারাজ অই যাইবা। আমি যাইগি, টপ পারি রান্ধিয়া দিয়াইমু। আর কুনু মাত না থাকলে আপনি আসতে পারেন। অত ফাত্তর রে সোনা, ভিতরে একটা দুখ দরদ নাই। হ্যাঁ, তুমি ঠিকউ কইছো। আমার সুখ দেখিয়া মানষর ইংসা অয়, আর আগুইনে জ্বলিয়া ভিতর ছাই। দুখ দরদ বলতে আমার ভিতরে কুন্তা নাই। আব্বা, মোবাইলটা একটু দেও। মোবাইল দিয়া কিতা করতায় গো মাই? ইগু বউত দামি মোবাইল। আমার থাকি দামি নি বা আব্বা? না গো মাই, মার লাখান শিয়ানা অইছো নায় নি? দেও নেও। হে বেটা, চাইছ, মাইর করিস না, আমি আই গোসলটা করিয়া, যাও অখন। আরে এই যে দুনিয়া কিসের লাগিয়া, এত যত্নে গড়াইয়াছেন সাই, এই যে দুনিয়া, এই যে দুনিয়া কিসের লাগিয়া, এত যত্নে গড়াইয়াছেন সাই, এই যে দুনিয়া। ওরে ছায়া মাটি পুতুল রূপে বানাইয়া মানুষ, যেমনি নাচাও তেমনি নাচে, পুতুলের কি দোষ? ওরে ছায়া মাটি পুতুল রূপে বানাইলা মানুষ, যেমনি নাচাও তেমনি নাচে, পুতুলের কি দোষ? যেমনি নাচাও তেমনি নাচে, যেমনি নাচাও তেমনি নাচে, তুমি খাওয়াইলে আমি খাই, আল্লাহ তুমি খাওয়াইলে আমি খাই, এই যে দুনিয়া, আরে এই যে দুনিয়া কিসের লাগিয়া, এত যত্নে গড়াইয়াছেন সাই, এই যে দুনিয়া। কিতা বে আফজল, তুই কোন সময় আইলে? ও তো আইলাম, ও তো তুমার গান হুনলাম আইয়া, যে সুন্দর গান গাইতা পারো দেখি। ইতা সুন্দর নায় রে ভাই, ভাবর গান। গাইলে থুড়া মনখান শান্তি থাকে। আচ্ছা আক্কেল আলী ভাই, মর্জিনা আফায় কিতা আপনারে ছেঁকা দিয়া গেছইন গিনি? না বে, আমি একলা একলাউ ছেঁকা খাইছি। একলা একলা কিলা খাইন বা? আমি তাইরে বালা পাইতাম, কিন্তু তাই তো আমারে বালা পাইতো না। আচ্ছা, ইতা বাদ দে, ইতা তুই বুঝতে নায়। মাল আনছত নি? অয় আনছি, অইলে গাঞ্জা পাইছি না। ইতা সকালে নাস্তা করিলিছি, থুড়া আছিল। বালা করছো। তে অই নও, অকটা দিয়া লাঞ্চ করিলাও। অয় দে, দে। ওই, এক কাম কর, চল বারাবায় থাকি কত সময় চক্কর দি আই। অনো বইয়া খাইলাও, তুমি চক্কর মারাত গেলে নু তুমার মাথায় চক্কর মারি দে। দিত নায়, আটি আটি খাওয়ার মজাটাউ আলাদা। চলো বন্ধু, ঘুরে আসি বহুদূর। তুমার লগে থাকিয়া আমি না খাইয়াও মতকুর। অইছে, অইছে, আয়, চল, বাহ, দুয়ারখান লাগাইলাই। জিনিস বালা তো নায় নি, আজকুর গুন? অয়, অয়, বালা আছে। ঠিক আছে। চল। চল। দিলে নি ভাই? দে। দে। এই, কিতা অইছে বে? ই আস্তা দিন তুই কি খালি মাইর করো নি? এ সাধু, কান্দিস না, নাইলে আব্বা চাচারে গাইলিবা। কান্দিও না। এরে গো, তুমি কিতা সব সময় না মাতলে অয় না নি? শয়তানি করলে মাতমু না নি? ইতা আমার চউখর সামনে নষ্ট অইবা, আমার মাতা লাগবো। ইতারে মোবাইল কে দিছে? ভাইসাব, আপনে যাউক্কা গিয়া, আমি দেখরাম। হেষে তাইন দেখলে চিনি যাইবা। এই বান্দি, দুশমনরে ছাত্তির তলে হারাইরে নি, আইজ তোরে মারিয়া উদাসী অইযিতাম। এই মদরিছ, কিতা আরম্ভ করছত? হরলে নি সামন থাকি? আইজ কিবান বেয়াদবির শেষ মাথাত যাইগি, হরি যাও আমার সামনে থাকিন। ও মদরিছ, মানষে হুনলে শরম, ফালা রে ভাই, লাঠি আত থাকি ফালা। তোরে তো মারার অউ সুযোগ যায়, ই মারির বিচার নাই, শালিশি ফিটা। আইজ আমার রক্ত মাথাত উঠি গেছে। এই বান্দি, এই আইলে নি? এই মদরিছ, আইলে নি? এই মদরিছ। ইয়াল্লা, ইয়াল্লা, ই কিতা অইলো তুমার? আমার কুন্তা অইছে না টুম্পার মা, তুমি তারারে লইয়া ঘরো যাও, ঘরো যাও। দেখি, তুমার মাথা বায় তো রক্ত পড়ের। আও, ঘরো আও। বুঝছত নি? হ্যাঁ? আমার নাম আক্কারি। যাতে মাতাল তারে ঠিক। ধরমু যাতে মারি দিবে শিখ। এই আফজল। আমি কিতা করলাম বা? আমার বোতল কই? তুই ফালাইছস না কিতা? এই, মদ খাইলাম আমি, আর মাতাল অইলে তুই, হ্যাঁ? আমার মর্জিনা, আমি এক্কেবারে যাছে মাতাল তালে ঠিক, বুঝছত নি? ধরমু যাতা মারি দিবে শিক, হ্যাঁ? ও দেখি ডিফা আমার আতো, হ্যাঁ? এই, দে, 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 আমার বোতল দে। আল্লাহ রে বা, কি মুসিবতো পড়লাম আমি। এই, এই, মুসিবত, এই, আফজল, ওই দেখ মুসিবত। হ্যাঁ, মুসিবত, ওই দেখ মুসিবত, বুড়া দামান্দর হউর, তফুর আলী ভাই আইরা। হে বেটা, আমি তোর ভাই নি? ফুরি বিয়া দিলাইলে আব্বা ডাকিলাম অনে। ফুরি তো বিয়া দিলায় না, পয়সা দেখিয়া বিকি খাইলিলায়। ভাইসাব যে ডাকলাম, অখান তো বউত্তা। চাচা, যাওগি রে বা। হে বেটা, ইতা পায়খানা খাবাইয়া পথে ঘাটে লইয়া বারস কিতার লাগি? আমি যাছে মাতাল তালে ঠিক, ধরমু যাতা মারি দিবায় শিক। বুঝছো নি জনাব তফুর আলী ভাই? হেই, তোর লাখান বিয়াদবর গেছে দিতাম আছলাম নি আমার ফুরি বিয়া? আল্লায় আমারে বাঁচাইছইন। এই আফজল, আফজল, এই তফুর আলীয়ে যেমন কিতা কইয়া গেলগি রে? তুমারে নায় রে বা, আও বাড়িত আও। হ্যাঁ? কার বাড়িত? হ্যাঁ? কিসের বাড়ি? যাইতাম না বাড়িত। বাড়িত যাবো। অবো। অবো। তফুর আলী, অবো। হ্যাঁ, একটা গান গাই। হ্যাঁ? গাও। হ্যাঁ। বাড়ি গাড়ি সুন্দর নারী যাইতে হবে ছাড়ি, ও মন ভাবো রে, কোন দিন আসিবে গ্রেফতারি। বাড়ি গাড়ি সুন্দর নারী যাইতে হবে ছাড়ি, ও মন ভাবো রে, কোন দিন আসিবে গ্রেফতারি। ও মন ভাবো রে, কোন দিন আসিবে গ্রেফতারি। ধন সম্পদ টাকা কড়ি সঙ্গে যাবে না, ওরে ধন সম্পদ টাকা কড়ি সঙ্গে যাবে না। 3.5 হাত মাটির নিচে হইবে বিছানা, ও মন ভাবো রে, কোন দিন আসিবে গ্রেফতারি। ও মন ভাবো রে, কোন দিন আসিবে গ্রেফতারি। যেদিন সম্পত্তি ভাগ অইছিল, অউ দিন যদি বেড়া দিলাইতাম, তে অততা দেখা লাগলো না অনে। কই গেলায়? ও ভাই, জলদি বারো। কিতা অইলো? আইয়া আবার চিল্লানি আরম্ভ করি দিলায় কেনে? বউত সহ্য করছি, আর না। এই হুরুতাইন, সাফ সিধা আমি তুমরারে নিষেধ দিলাম, হি ঘরর সিটে ঘাটে যাইবায় না। আইজউ আমি বেড়া দিমু, আমারে দাখান টানিয়া দেও। বেড়া দিতায়? ইতা কিতা মাতো? আবার পয়লা থাকিন কওয়া লাগবো না কিতা? ও আব্বা, কেনে বেড়া দিতায় বা? এরে, আবার ফাকনামি যদি মাতস গো ফুড়ি, তে জিত্তা গাড়িলিমু। যা ঘরো যা। ফাকনা। এরে, তুমার হুরুতাইন তো ইবায় না গেলেও অয়, তারা তো হিবায় দিয়া আইরা না। এই, নানু করছি, আমার কুনু কামো নাক গলাইতায় না। মাঝে মাঝে জানে কয় রে বুড়া, বিষ খাবাইয়া মারিলাইতাম। মানুষর আকল জ্ঞান বলতেউ নাই, জানি হুনিয়া বুড়া আটকুড়া বেটার গেছে বিয়া বই যাইন। দেশো যেমন কি বেটাইন্তর আকাল পড়ি গেছে। আসসালামু আলাইকুম কটাই নানা। ওয়ালাইকুম আসসালাম। ও আক্কেল আলী, আইজ হুশো না বেহুশো আছো? নানা, ইতা খাওয়া বাদ দিলাইছি। তুমার মাথাত কিতা অইছে নানা? হ্যাঁ? না, ফিসলা খাইয়া ছেঁচিত পড়ি গেছলাম। অউ থুড়া কাটি গেছে। নানা, মর্জিনায় কিতা করের? আছে নি বালা? ওই, মর্জিনা বালা আছে। এই, তুই কিতা হাছাউ মর্জিনার লগে ইটিস পিটিস করছস নি? না বা, আমি খালি বালা পাইতাম। বেকার দেখি আমার গেছে বিয়া দিলা না। অউ থাকি অইগেলাম বেকার মদখুর। ইখান ঠিক, এক কাম কর, আইও আমার লগে বাড়িত, চা খাইয়া আইবে নে। আপনে যাউক্কা নানা, আমার থুড়া কাম আছে, বাজারো যাইতাম। তে কাম কর, বাজারো যুদি মর্জিনার বাপরে পাস, তে কইস আমার লগে দেখা করতা, আমি ফাউরি আইছি। আচ্ছা, পাইলে কইমুনে। তে যাইগি? আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দেখো চাইন, না খাইলে বালা থাকে, আর খাইলে খালি বগর বগর করে। হায় রে হায়। আসসালামু আলাইকুম তফুর আলী চাচা। ওয়ালাইকুম সালাম। ও বেটা, তুমার মাথা ঠিক আছে নি? আমার আর ফুরি নাই রে বাবা, এগু আছিল বিয়া দিলাইছি। কি এক কাম করছো, বুড়া বেটার গেছে ফুড়ি বিয়া দিছো। ওবা, কটাই মিয়ারে তো তুমার হউর লাগে। হউর নায় বেটা, আমার বাপ, আমার মা বিয়া দিছি। বালা করছো, অইলে ফুড়ির লাইফটা নষ্ট করলায়। ই চিন্তা তুই করা লাগতো না, আর কিচ্ছু কইতে নি? তুমার বাপে কইছইন যাইতায়। আমার বাপ? কিগু? তুমার কটাই বাপে কইছইন যাইতায়। ওহো, কেনে বেটা? আমি নি? তুই কুনতা জানোস নি? ইখান তো জানি না, গেলে অবশ্যই বুঝতায় পারবায়। আচ্ছা রে বাবা, মনো কষ্ট রাখিস না, পারলে বিয়া এখান করিলা। ই চিন্তা তুমার করা লাগতো নায়, বুঝছো নি? আমারে উল্টা গাই দিয়া গেলো কিন্তু। ও সাজু, সাজু, ও টুম্পা, টুম্পা। চাচা, ডাকছো নি বা? ওই, ওই, অউ লও তুমার তানোর মজা, অগুলো, অউ লও তুমি ওঠো। এরে হুনো। ও চাচা, ইতা নিলে নু আব্বায় মারবা। কেনে মারতো? বালা কোম্পানির জিনিস আনছি। আইতে সময় বিষ দিয়া লইয়া আইছো মনে কর। এই মদরিছ, কিতা কইরে? এরে, কিতা অইছে? হুনরায় নানি, তান জুয়ান কি উঠছে, চিক দিরা কিলা। এরে, আও ঘরো আও, বাদে শরীর খারাপ করি লইবো। আগলাইয়া রাখো বেটি, আমিও আগলাইয়া দিলাইরাম। এই, আগলাইয়া দিলাইরে মানে? তুই কিতা কইতে চাইরে? কইতাম চাইরাম, অখন থাকি অনো খুটি গাড়মু। কেনে? ইনো খুটি গাড়তে কিতার লাগি তুই? বেড়া দিতাম বেড়া, তুমার কুনু সমস্যা আছে নি? বেড়া দিতে? কেনে রে ভাই? হুয়াগ দেখরায় নি, আমার একটু হুয়াগ কম। ও মদরিছ, আমি তোর ইবায় আইরাম না। তোর হুরুতারে আইজ থাকি মাতাইতাম না। অইলে বাজানর আতর বাড়িখান তুই দুই ভাগ করিস না। এরে, তুমার আল্লার দুয়াই লাগে, বাড়িখান দুই ভাগ করিও না। দরদ দেখাও নি, তে আর বেড়া নায়, ডাইরেক্ট ওয়াল। এই, ঘরো আও, আর ওবা দেও, ইগুন বিষ, বিষ, আও, আও। ও ভাইসাব, আপনে ঘরো যাউক্কা গিয়া। আক্কেল আলী ভাই ঘরো নি? ও আক্কেল আলী ভাই। আফজল নি রে? আয় বয় আইয়া। না, বইতাম নায়। ওই নও। এই, আমি ইতা খাওয়া বাদ দিলাইছি রে। এই, ইবায় কিতা দেখো? না, দেখরাম, আজকে সূর্য কেমনে দি উঠছে। হুন, যে জিনিস খাইয়া কুনু লাভ অয় না, মানষে খারাপ অয়, ইতা খাওয়ার কুনু দরকার আছে নি, ক চাই? বুঝলায় তো, বদনাম লাগাইয়া। ইতা সমস্যা নায়। হুন, কইন্যা এগু দেখ, বিয়া করিলিতাম। হাছা কইরায় নি ভাই? অয়, অয়, আর কতদিন একলা থাকতাম? নিজর চিন্তা কররায় রে বা, আমার চিন্তা কেউ করে না। দেখিলা, দেখিলা, একলগে দুবাইয়ে করিলিমুনে। তে যাও, এখন আও, ঘুরাই আই, ভালা লাগবো। যাইতে নি? তে উবা, দরজাখান লাগাই আই। বুঝলাম রে আফজল, বুঝছস নি, কিন্তু দেরিতে ইতা সমস্যা নাই। এক কাম কর, ওবা দে। আজকের পর থাকি ইতা চলতো নায়, ইতা বাদ। চল। আসসালামু আলাইকুম বাবাজি, ভালা আছইন নি? ওয়ালাইকুম সালাম, ভালা আছি বা। আপনে আমারে খবর দিছলা? জি অয়, খবর দিছলাম, জরুরি এক মাত মাতার লাগি। তে আর যাইগি বাড়িবায়, বইয়া মাতিলিমুনে। কাম নাই বাড়িত, এক কাম করউক্কা, আইউক্কা যাইগি একবায় ফাঁকানিত। ফাঁকানিত? অউ দরকার নি? না, না, অউ তো আটি আটি মাতিলিমু। কইছলাম বাড়িবায় গেলে ফুরিগুতারে দেখিলাম অনে। দেখিলাইবানে, অখন আউকা আমার লগে। আচ্ছা, আচ্ছা, আটো রে বাবা। ওই, ঘটনা অইছে কি, আমি যে কথার লাগি আপনারে তুকাইলাম। কই গো টুম্পার মা? ও টুম্পার মা। কিতা গো ছোট ভাবি? না, কিচ্ছু নায়। ভাইসাব, টুম্পা আর সাজুরে একটুতা দিবানি? কেনে, কিতার লাগি? খুব জানে কর, তারারে একটু আদর করতাম, আর ডাকতাম নায় তো কুনুদিন। ছোট ভাবি, কিতা অইছে তুমার? তুমি কুনবায় যাওগি না কিতা? বাড়িত যাইরাম, আমি মনো কয় আর আইতাম নায়। আইয়া কিতা করতায়? আটকুরার ঘরো কেউ থাকে নি? আল্লার বাস্তে তুমার মুখখানটা বন্ধ করো। টপ পারি ঘরো আও। টুম্পা, সাজু, আও আমার কান্দত আও। ভাবি, অইছে কাইন্দো না, কিতা করবায়, সবতাউ কপাল। ছোট ভাবি, কুনু ভুল করিয়া থাকলে আল্লার বাস্তে আমারে মাফ করি দিলাইও। আক্কেল আলী ঘরো নি রে? ও আক্কেল আলী। এ, দরজা তো দেখি লাগাই। ও, কই গেল? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কটাই নানা দেখি বা। না, অউ তোর গেছে আইছলাম। তে আর আও, বও আইয়া। না, বইতাম না। এক ফুটা চা খাইলিবায় নে। আহা, অখন খাইতাম নায় রে হুন। আমি বউত বড় একটা আশা লইয়া তোর গেছে আইছি। তুই আমারে ফিরাইয়া দিস না। আমি আমার জান ধরি দিমু নানা তুমার লাগি, তুমি খালি আদেশ করো। আমার হুরুতা অয় না করি আগর বউগুতা গেছেগি ফালাইয়া। মানষে আমারে কুছাল্লা দিয়া মর্জিনারে বিয়া করাইছইন, কিন্তু তাইর তো একটা জীবন আছে। কটাই নানা, তুমি কিতা কইতায় চাইরায়? আমি জানি তুই মর্জিনারে মনে প্রাণে ভালা পাস। আমি সিদ্ধান্ত নিছি মর্জিনারে তোর লগে আবার বিয়া দিমু। ইতা কিতা কও বা তুমি? হুনো তো ফুরালি, তুমি আমার সম্পর্কে হউর অইলেও বয়সে অনেক ছোট। আমি আমার মন থাকি যেখান মনো করছি, অউ সিদ্ধান্তউ আমি নিছি। কিন্তু নানা, মর্জিনা তো রাজি অইতো নায়। আমি কাইল রাইত বউত হালতে মর্জিনারে রাজি করাইছি, অত বইলে মর্জিনা তাইর বাড়িত গিয়া হারছে। বাড়িত গিয়া হারছে, ইতা কিতা কও বা তুমি? তো ফুরালি রে, আমার বয়স অইগেছে, আমি আর কয়দিন বাঁচমু? কাইল রাইত মর্জিনার লগে আমার সব সম্পর্ক আমি শেষ করিলিছি। আক্কেল আলী ফুয়াগু খুব ভালা, আর আমি মর্জিনার নামে জাগা এক্কিয়ার লেখিয়া দিমু। হুনো আক্কেল আলী। কউক্কা নানা। অউ অইলো গিয়া 2 লাখ টেকার একটা চেক। অউ পয়সা দিয়া তুমি ভালা একটা ব্যবসা করিয়া মর্জিনারে লইয়া তুমি সুখে শান্তিতে থাকবা। নানা। দুর পাগল, কান্দত কেনে? নানার লাগি খালি দোয়া করিস। তুমার লাখান মানুষ অয় না কটাই নানা। দুর পাগল, ভালা থাকিস, ভালা থাকিস। চিন্তা করো, কত বড় বাজিগর, টেকা পয়সা, ধন সম্পদ সব দিলা মানষরে বাটিয়া। এরে, ইতা কিতা কও তুমি? আক্কেল আলীরে দিছে টেকা 2 লাখ, আর তার বউরে দিছে জাগা এক্কিয়ার। কে দিছে? অউ তো আমার দুশমন কটাই মিয়া, এমনে নি আমি ইগুরে দেখতাম পারি না। তান সম্পত্তি, তাইন যারে ইচ্ছা তারে দিবা। চিন্তা কররাম, বাকি জাগা জমিন নি আরো কেউরে দিলায়। তুমার সমস্যা কিতা? আমার কুনু সমস্যা নাই, চাইলে তো পারতো আমার হুরুতা দুইওগুর নামে লেখিয়া দিতো। কিলা দিতা? হুরুতারে কুনুদিন কান্দা ভিড়বার দিছো নি? আর ভাইরে কুনুদিন ভাই কইছো নি? কইছি না তো তান খাইছলতে। আইচ্ছা, হাছা করি কও চাইন, আইজ পর্যন্ত ভাইসাবে তুমার লগে কুনু খারাপ ব্যবহার করছইন নি? না তুমার কুনু ক্ষতি করলা? কেনে তুমি তানে দেখতায় পারো না? ইয়ে, মানে? মানে মানে করিও না, ইনো ভাইসাবর কুনু দোষ নাই। তান হুরুতা নাই দেখিয়া আমার বাইচ্চাইনগুনতারে তাইন মায়া করইন, তুমি তো ইখান সহ্যও করতায় পারো না। না, ইতার লাগি নায়। তে আর কিতার লাগি? এরে হুনো, অখনো সময় আছে, ইতা বউত হিংসা বাদ দেও। এই টুম্পা, তোর চাচারে দেখছস নি? না বা আব্বা, দেখছি না। আচ্ছা। আক্কেল আলী ভাই, তুমার তো এক গতি অইলো, আমার কিতা অইবো? আগে আমারটা শেষ অইতে দে, বাদে তোরটা শুরু করমু নে। দেখিও রে বা, বউ পাইয়া আমারে ভুলিও না। ও বা, বিয়া করিয়া তো তুমি সংসারী অইযিবায়, আমি কিলা সময় কাটাইমু? দোকান একটা তো দিরাম, তুই আমার লগে দোকানো থাকবে, আর দোকানটা তুই চালাইবে। তে যাও, টাইম পাস করতাম পারমু। আচ্ছা, আয় চল। ও আক্কেল আলী। কিতা মদরিছ ভাই, কিতা কইতায় নি? তোর কটাই নানারে দেখলে নি? জি না, কেনে? না, এমনেউ। অউ সারাদিন থাকিন তানে দেখরাম না। অউ জিকাইলাম, কুনুবায় গেলাগি না কিতা? ইতা কিতা কও বা? না কইয়া যাইবা কই? আমিও তো অউ চিন্তা কররাম। ও বা, আমার যেমন কিলা কিলা লাগের, তুমি আবার কিচ্ছু করছো না তো? ও হুনো মাত, আমি আবার কিতা করতাম? আক্কেল আলী ভাই, ই বেটারে দি বিশ্বাস নাই। আও, বাড়িত গিয়া দেখি আই। অয়, অয়, তানরে দি আসলে বিশ্বাস করা যায় না। চল বাড়িত যাই। ও বা, তুমি আমরার লগে চলো। আটো, আটো, আও। আও, আও। দেখি আছইন নি বাড়িত। ও কটাই নানা, কটাই নানা। হ্যাঁ? দুয়ার তো দেখি লাগাইবা। হ্যাঁ? ই কিতা কস বে? ও কটাই নানা, কটাই নানা, ও কটাই নানা। এরে, কিতা অইছে গো? কুন্তা বুঝরাম না, দরজা দেখি ভিতরেদি লাগাইল। আক্কেল আলী ভাই, ডাকিয়া মনো অয় কাম অইতো নায়, দরজা ভাঙ্গা লাগবো। আচ্ছা, উবা দেখি। ও আফজল, ইখান তো ইলা ভাঙ্গা যাইতো নায়। ও নানি, এখান শাফল বা খন্তি থাকলে লইয়াও যাও। আচ্ছা, আনরাম। আও, আও, আনো। জোরে খেজা দিও। খুলছে, খুলছে, খুলছে। ও কটাই নানা, কটাই নানা, ও কটাই নানা, ও কটাই নানা, কটাই নানা, ও কটাই নানা, কটাই নানা, ও কটাই নানা, ও কটাই নানা, ও কটাই নানা, কটাই নানা, তুমি নু আমার সুখ চাইলায়, তে আমারে সুখী দেখিয়া কেনে গেলায় না? ভাই মদরিছ, আল্লায় আমারে সব দিছলা, অইলে কুনু বাইচ্চা কাইচ্চা দিছলা না। তোর বাইচ্চাইন্তরে নিজর মনো করিয়া মায়া করতাম, আর কিচ্ছু নায় রে ভাই। খাইয়া না খাইয়া টেকা 5 লাখ ব্যাংকো জমাইছলাম, 4 লাখ রইছে আমার টুম্পার নামে। অউ টেকা দিয়া আমার টুম্পার বিয়া দিস। বাড়ি ও জাগা জমিন যা আছে সব আমার সাজু আর টুম্পার নামে দিয়া গেলাম। কুনুদিন তো ভাইর কুনু কথা হুনলে না। আইজ আমার শেষ কথাটা রাখিস, বাড়ির পিছে বাঁশঝাড়র তলে আমার কবর দিস। আমার তো কেউ নাই, কবরস্থানো গিয়া কে আমার খোঁজ নিবো? কান্দিস না রে ভাই, আমি দোয়া করিয়া গেলাম, আল্লায় তোরে ভালা রাখতা। তোর ভাই কটাই, কটাই। ও ভাইসাব, ভাইসাব, তুমি আমারে মাফ চাইবার সুযোগটা দিলায় না। কে কইছে তুমার কেউ নাই? আমি আছি, টুম্পা আছে, সাজু আছে, এখন তুমি কেনে গেলায় গি, কেনে গেলায় গি, ও আক্কেল আলী রে? ক মদরিছ নানা। আমার ভাইয়ে বাসার তলে এক জেরা জাগা চাইছইন। আমি আমার উঠানোর মাঝখানো দিমু আমার ভাইর কবর, আমার উঠানোর মাঝখানো দিমু। প্রত্যেক দিন আইতে যাইতে আমি আমার ভাইর গেছে মাফ চাইমু আর দোয়া লইমু। বুঝলায় গো, হইয়ে বুঝলায়, ভাইসাব যাওয়ার বাদে বুঝলায়। মদরিছ নানা, আমরা সময় থাকতে বুঝি না, আর যখন বুঝি তখন আর সময় থাকে না। আল্লায় কটাই নানারে বেহেস্ত নসিব করউক্কা। আমিন।